들어올 때 이 검붉은 바다가 아주 멋있게 내 눈에 들어왔는데 바로 이거야. 이게 막아버리네. 약 200m 앞 시속 이 다리가 30km 막아버렸어. 단속 구간입니다. 전방에 연속으로 과속 방지턱이 있습니다. 이 좋은 바다를 어린이 그냥 보호 구역에 진입했습니다. 서행하세요. 딱 막아버리네. 전방에 연속으로 과속 방지턱이 있습니다. 이 좋은 경치를 이렇게 다 막아버려. 여기 나왔다 드디어. 또 막아버리네. 됐어요. 우리 이제 무사히 잘 동네 구경하고 돌아다니면서 언니 이제 주행 연습하고 이 안내양 아가씨하고 친해지는 그런 연습을 이제 했습니다. 이제 오늘부터 내일 이 차 아니 이렇게 줄 때까지 들어다가 줄 때까지 멋있게 고래? 선순에 아이스크림 어. 가게가 있었는데 네. 그게 안 우와. 나타나. 바로 이거예요. 맥힌 거 없이 이 바다를 찍